ខ្ញុំសូមសួរសំណួរដោយសាមញ្ញមួយថានៅក្នុងអំឡុងពេលឆ្នាំទី1នៃការសិក្សាទ្រឹស្ដីតើយើងមានកម្មវិធីណាមួយផ្សេងបន្ថែមម៉ោងសម្រាប់បេក្ខជនបណ្ឌិតដែលអាចឈានទៅចាប់ផ្ដើមសរសេរលិខិតប្រវត្តិបានទេពីព្រោះបេក្ខជនបណ្ឌិតភាគច្រើនខ្ញុំជឿថាពួកគាត់ធ្លាប់តែបានសរសេរសារណាកាលពីរៀននៅថ្នាក់បញ្ញាបត្រជាន់ខ្ពស់សូមអរគុណខ្ញុំចាប់កំហុស3ចំណុចមុននឹងឆ្លើយសំណួរមិញខ្ញុំខំកុំហៅខ្ញុំសាស្ត្រាចារ្យព្រោះមានតែងតាំងសាស្ត្រាចារ្យទេតែនិយាយហើយសាស្ត្រាចារ្យសុខទូទៀតតែអាចបណ្ឌិតសភាចារ្យដោយសារតែមានបរិជ្ជករិតបានទី2ខ្ញុំជឿជាក់ថាស្អីដែលយើងមករៀននៅទីនេះដាច់ខាតយើងទៅស្វែងយល់អំពីស្ថាប័ននេះស្ថាប័ននេះជាស្ថាប័នស្រាវជ្រាវកាលពីមុនស្ថាប័ននេះគ្រាន់តែស្រាវជ្រាវហើយចងក្រងពេលដែលខ្ញុំមកកាន់ជាប្រធានស្ថាប័ននេះខ្ញុំបានកែទฤษฎีទฤษฎีផ្សារភ្ជាប់នឹងអនុវត្តភ្ជាប់នឹងលទ្ធផលហើយមានក្រមសីលធម៌នៃវិជ្ជាជីវៈទៅដល់ឈរចំហនឹងចឹងទฤษฎีចឹងសំណួររបស់គាត់ចោទសួរថាឆ្នាំទី1រៀនទฤษฎีតើរៀនអីដើម្បីឲ្យអាចស្វែងយល់បានពេលនោះយើងអត់បានជួបលោកគ្រូឯងលោកបណ្ឌិតឬក៏បណ្ឌិតសភាចារទេយកអត់បានជួបទេពេលដែលចូលជួបភ្លាមធម្មតាយើងមានចក្ខុវិស័យថាចង់សរសេរអីឧទាហរណ៍ផ្នែកកសិកម្មចង់សរសេរអំពីប្រព័ន្ធស្រោចស្រពតើប្រព័ន្ធស្រោចស្រពមានប្រមាណអញ្ចឹងយើងធ្វើ case study មួយយើងអាច learn ព្រោះឥឡូវហ្នឹង YouTube Google ជាការងាយស្រួលដើម្បីយើងយើងមើលប្រព័ន្ធជប៉ុនធ្វើម៉េចយើងមើលកូរ៉េដំបូងយ៉ាងម៉េចកុំអាចអត់មើលអឺរ៉ុបកុំមើលវៀតណាមម៉េចថៃម៉េចមើលអានឹងរួចហើយយើងអានឹងរបស់គេចុះរបស់យើងយើងគិតមើលយើងចុះយើងធ្វើម៉េចដូនតាថាប្រព័ន្ធទឹករបស់យើងដូចសរសៃឈាមចុះហេតុអីខែប្រាំងគ្មានទឹកប្រើ We can learn នឹងទៀតមនុស្សមួយហ្នឹងគ្រាន់តែមនុស្សថាធ្វើម៉េចទុកទឹកឲ្យបានធ្វើម៉េចបែងចែកទឹកឲ្យបានសោះមនុស្សហ្នឹងព្រោះមនុស្សអត់មានអត់ច្រើនទេអត់មានច្រើនទេប្រភពទឹកធំកម្ពុជាស្អីជាបាក់ផ្ទះជាបាក់ផ្ទះបើមិនជឿបេក្ខជនមួយមួយទៅជួបក្នុងកង្វាញ់ទៅប្រទេសថៃទៅធ្វើម៉េចទៅធ្វើម៉េចឡើងប្រដថៃស្វាឆេញហើយបានចឹងយើងបាក់ផ្ទះចឹងយើងធ្វើវាម៉េចដើម្បីឲ្យបានតាសញ្ញាសួរខ្ញុំមិនឆ្លើយទេគាត់ដាក់ចងល់អានឹងយកគាត់ប៉ុណ្ណឹងបានមណ្ឌិត5មណ្ឌិត1និយាយអំពីការទុកទឹកមណ្ឌិតទី2និយាយពីបែងចែកទឹកមណ្ឌិតទី3ធារាសាស្ត្រធ្វើម៉េចហើយបណ្ឌិតទាំងអស់ហ្នឹងពេលគាត់ចប់ទៅគាត់នឹងរុញសង្គមហើយអត់អាចបកការមួយមេមិនចេះខុសបកការពីរបើមេខុសមើលបកការមួយអត់មានទេបកការមួយមេខុសបើមេមិនដឹងមិនសួរអ្នកបច្ចេកទេសបកការទី2បើបច្ចេកទេសឆ្លើយមិនរួចទៅសិក្សាស្រាវជ្រាវពីគេទៀតឈប់អាបកការមួយមេមិនចេះខុសហ្នឹងមេទៅស្រាប់អ្នកបច្ចេកទេសប៉ុន្តែមេមានចក្ខុវិស័យឧទាហរណ៍បឹងទន្លេសាបសំបីតែទស្សនៈខុងជឺក៏អត់ត្រូវសំបីតែសូក្រាតក៏អត់ត្រូវសំបីទស្សនៈសម្បត្តិខ្មែរក៏ត្រូវតែទឹកហូរមិនអាចវិលត្រឡប់មកវិញប៉ុន្តែបឹងទន្លេសាបហូរវិញហូរទៅហូរមកចឹងអាហូរទៅហូរមកហ្នឹងអាចធ្វើអី
กสิกรรมอาโฮตึตกระบบอาโฮมาตักช่วยทลาช่วยจะอาระบบเธอการก้มนี่ยี่ยมปีสนาบังเทเลสาบสตะโคตรเขาสตะสมัยรวรวีขมิ้นกาสักษาสายเชียวให้ไอ้ตะเลยไม่กองโบมาลังมันคลายโคตรทองนะตะเมื่อกระเป๋าตะมีบหรือไอ้มันสนาบังเทเลสาบตะสักษาสายเชียวปกงไอ้ฉันนำนังเข้มสักษาสายเชียวพอกอมดังเฮ้บางยังไอ้คลายจะชื่อดมบอนมุ้ยแต่ไอ้กรีดตัวเลือกวิสัยการศึกษามันยังถือสักสามปีปัญหาหนึ่งอุจจาระขอที่ห้อยกับปงสปื้นในจัวกลายพรุ่งกับไว้ตักเลี้ยงมวยเพี้ยทอมตัดแทะตัดสวัสดิ์ได้ซาหรือแนงในพรุ่งกับไว้ตายยังเถื่อยบนใต้ผมพบตักทอมนะก็แทะโฮปีกระปงสปืนมาได้ถ้าหิบจำยังไม่อันนั้นเอาที่ห้ออันนั้นยังถ่ายยังปีนายังจับได้มาหนึ่งใครทุนเทียนตักใครเอาไปวัดจนบอดมาสเตอร์แพลนมันไอ้ดักแต่มวยบานเทคุมนะสกนะแต่มีมาสเตอร์แพลนคุมเรื่องสกหนึ่งผู้สกว่ายังเข้าปีสกเกย์จังไอ้จะเซปีกล้าเอาไปวัดคุมมวยกับบานเนี่ยให้เราไปบอชนาเธอไม่คุมដាក់ឈ្មោះចូលបោះឆ្នោតមកជាប់អត់បើអត់ជាប់អានឹងកុំបន្ទោសយើងបង្ហាញគេថាដែរដើម្បីអភិវឌ្ឍឃុំនឹងមួយពីអារ៉ាសាត់បង្ហាញគេហើយអ្នកឯងនឹងមានជីវភាពខ្ពស់បើខ្ញុំខ្លាចគេមិនឃុំប៉ុន្តែមកគេអត់បោះឲ្យនឹងគេបោះឲ្យអ្នកណាបើមិនជឿប៉ខ្ញុំត្រូវតែក្លាប់កាប់ផ្កាហូបបោះទៅដើម្បីឲ្យគុំនេះចម្រើនវាត្រូវការអ្នករៀបចំ master plan ពេលហ្នឹងប៉មួយមួយចាប់ដើមចាប់ដើមអីរកឈើក្លឹមអាចចំណុចប្រហែលហ៎ចំណុចប្រហែលត្រូវឈើក្លឹមអញ្ចឹងពេលហ្នឹងបញ្ញវន្តមានតម្លៃតែខ្ញុំបានថាខ្ញុំបានរៀបចំ master plan ហ៎មួយទៀតចោតសួរសាសាចាណែនាំគាត់សួរថាទៅបន្ថែមអីល្អសំណួរហ្នឹងកាលណាអានច្រើនប៉ះច្រើនចាប់ដើមរៀបចំអូម៉ាថាគាត់ខាងទីស្អីការគណៈរដ្ឋត្រីផ្នែកខាង journal journalist ធ្វើម៉េចទៅតាមបីនេះវាមានបណ្ឌិតទៅដល់5 6មុខអាចយកបាននិយាយពីការអប់រំចរិតអ្នកសាព័ត៌មានឯកទេសអ្នកសាព័ត៌មានឯកទេសអ្នកនាំពាក្យសត្វសេសត្វប្រធានបទមួយមួយយើងមើលស្រុកគេអ្នកនាំពាក្យនិងអ្នកសាព័ត៌មានខុសពីអ្នកវិភាគប៉ុន្តែអ្នកសាអ្នកអដែងព័ត៌មានរបស់យើងស្រាប់តែអ្នកវិភាគអ្នកសាព័ត៌មានអ្នកនាំសារនិងនាំព័ត៌មានអត់ត្រូវការវិភាគបញ្ចោភាគហើយអ្នកវិភាគទៅវិភាគកុំមកដែងទៅដល់ឆ្កាងជាមួយប៉ូលីសគីចាប់អីចាប់អីក្នុងខ្លួនឯងខ្ញុំសាព័ត៌មានទៅបេះលឿអាវជំទីជំទែងដាក់គេអ្នកឯងថតយកព័ត៌មានថតយកសារមកបង្ហាញគេទុកឲ្យសង្គមគេវិនិច្ឆ័យទៅហើយបើចង់រកពិតយកអ្នក skill អ្នកឯកទេសទៅបកស្រាយអ្នកនាំពាក្យបានឲ្យនាំពាក្យគេហើយប្រជាជនកុំខឹងអ្នកនាំពាក្យព្រោះគេនាំពាក្យនាំពាក្យប្រណាខឹងឯនោះទៅតែខឹងអ្នកនាំពាក្យមិនត្រូវបើយកមានបកស្រាយផងស្ងាត់ឆឹងបើមិនចឹងទេអ្នកឯងទៅមើលនីខែបត់ឯកថានិយាយអំពីអ្នកនាំពាក្យស្អីទៅអ្នកនាំពាក្យគេសរសេរហ្នឹងណាអត់កុំប្រាប់ដើម្បីឲ្យដាក់ឲ្យឆ្ងល់ទាំងគាត់ចាប់ដើមសិក្សាអញ្ចឹងគេមើលមកខ្វះអីណាគេបន្តទៀតណាអ្នកនាំពាក្យក្រសួងអ្នកនាំពាក្យរដ្ឋាភិបាលអ្នកនាំពាក្យខេត្តតើអ្នកនាំពាក្យខេត្តមាន
สกอบทำนาน้ำกระซ่วงมีปปนาอุดหออันนั้นสัตว์ซานะสัตว์นั้นแคบบอสนะใครสู้จำเป็นเลยยังจำบานหายยังจำรามันเองอะไรนี่อะไรประมาณเองจังหวะบางคนใส่ยังทางเตรียมใส่ที่ป่ารินคุณไอ้ชอบมาจะสู้กูก็ถ่ายนั่งโจรอะไรนะสมนุนมันจะขึ้นมาเยอะด้วยหายจังจับดาวมาเรียนจมูกสัสจ้าจมูกมันดันสพิจ้าจมูกครูครูมันดันนั้นยังไอ้ดังเรื่องอ่ะยังไอ้ดังเรื่องหายจับดาวขยมกราบิขึ้นมาเรียนกราบิบานอ่านสิพายวัดขึ้นมีอารมณ์มุ่ยตะลุยนี่สู้ตะครูนายนอมมันดันแต่นายนอมยังนั้นก็เอากำลังอ่ะก็จับดาวมาหรือมวยไปได้กิจวัตรเลคเชอร์ไปตรงนี้ไอ้จูบกอดสู้กอดรู้เป็นนังครูมีนอะไรนะในสกีจูบครูนั่นคือลำบากบำพอดบวกกัดทุ่งหนึ่งนิสัตสัวไต่จนสัวขย่มมวยคายจูบบานจะปราบไม่ตีดิจูบครูบานจะปราบไม่ตีครูนายนอมขย่มคายจูบเนื้อเปล่ากิมเมียนกับไรกิจุมรูปเนื้อนี้ยังเมียนยังบังการกลายศาสนาหลายครูบังเรียนกลายมนุษย์ศรีชาดำไปกอดตัวตัวยังเฟอร์เจียพระเจ้าไอ้เมมอร์หรือก็พระไอ้ไอ้มวยตะลึงประเทศนวัดนั่งจะอ๋อคือความที่หอจมน้ำมวยเตียนประเทศนวัดไอ้ได้รอไอ้ก็ได้ก็รอได้เอาแต่ยังมุดอัจฉริยะมุดอัจฉริยะมีให้การฉบับหรอมันสำคัญในแคมป์บอลนั่นก็แม่นาดิแต่กระนั้นปัจจัยมีมูลฐานครบครันไอ้คลายตะเกียมีให้พอปู่ยังมาสเตอร์ยังกาเปียแต่ปีดองเจกาเปียกับร้องและกาเปียสำไรไอ้บรรดากาเปียดองตะบุญดองกับร้องพลังอำนาจสารบ้องนั่งสำไรบุญดองบุญดองดองตีมวยดองตีปีมีแต่ใบเนี่ยเด็กครูหรือศาสตราอะไรครูหรือศาสตราหรือกรมนักศึกษาเนี่ยดองจีลึกสาละบ้องปรามเนี่ยดองปีกาปีสมรัยผมเปิลเนี่ยสกมายตีบริษัทยิงคว้าทวิกาคณะครูกันแต่ฉันลุยกันเด็กปู่ให้ยังบ้องไปเตรียมนึกสกยงกาปีมาพ่ายมวยเนี่ยมาไพ่มวยเนี่ยมวยปลักบ้านแต่มาเนี่ยก็บุญเมาจังไกลนั้นก่อนจะมีจูนจะมีจูนผมบุญดำเนี่ยแต่มาไพ่มวยเนี่ยนี่แต่ผมเปิลเนี่ยเลยเพราะถ้ามีการว่ายังมีแรงกำหนดมาหายในทีนี้ข้อปีสลานาราก็ได้มาเรียนทีนี้ก็ได้ยังบ้องหายคือสลาที่จับใจหายจังเนี่ยสมหารกอกที่เจ้าสัวให้ไอ้กอกช่องมันปลอดอาหารกอกเอาไอ้ปลอดแต่ชามตีมวยพิจารณาผู้ดอกชามตีปีตีใบนั่นคืออัดมีนซาเตทายิการนั่งหลุมอัดแต่เอาครูแจกอ้ออัดเมนเตให้รีดมันจะเพี้ยขึ้นมีนลุยให้บัดเดียวจมนาปีนามาเตอัดมีนพลเตเนี่ยห้าวจะร้องสมสควอลินี่สมสควอลินู้สควอลที่ย้อนในนั่งไหนนอมตึแต่บริษัทเจ้าไอ้ลูกครูนี่ก่อนนายน้องถักเข้ามาเยอะเลยโอเคแต่ละเลยเพลียมเชนบันรัตมันจะเชนบันรัตดักน้องเชนกันเยอะเลยช่องเต้โอเคทำตีปีจีใบแต่ละเพลียมแต่บางคนเยอะเลยเพลียมนั่นเพียบบานเลยพินาเมาแต่เจ้าให้ได้บันชามตีมุ่ยพนักงานก็บานคลาปีพัวเรียนรวมคณีดาวเป็นครูมวยสักมวยนะไปกับจุดมุ้ยนะเจ้าบางเลยนะเอาตะครูรีดมันจะเพี้ยมันมีกันจับผัวมันโดนมันด่านี่มันมีกันจับเราบารอดดีคือกันจับใจมอกปีไปกับจุดหนึ่งนี่สัตว์จีเนี่ยบองจังก็มาถังชมมีนชมนาเนี่ยทอมว่ารีดมันจะเพี้ยอัดเขยมีนจอดตำลายเอาเลยสักมีนี่นะเอาเมนตี้นั่งนี่ยี่อ้อยตรังยี่อ้อยตรังนี่ยี่กาปัดสระคิดดอกตีก็อายุปัญญาบัตรบ่เนี่ยอเมริกา
อดเมียนเด็กจังกรมกรมกบชอถังขยมเมานั่งไอ้สควอลกี้ไอ้ให้เปียกาเปียก็ได้สควอลน่าก็ได้สำคัญศาสนาไหนน้อมนะบันดาลไหนน้อมลูกครูไหนน้อมเนี่ยนั่งให้ประมาณเนี่ยนั่งให้ได้เตยแต่สควอลก่อนสควอลเป็นสควอลยนต์ใส่ที่แบบปีดามเกล้าแบบเนี่ยจับใบเนี่ยเกล้าดังนิดใครจะอาปูจองจะซาโรซีอาปูเงินใบเนี่ยคืออะไรดังเนี่ยเจนบอดอคือจำจับยังมั้งปีนี้นั่นคือจำไปช่างมวยยังมั้งยังจำต่อให้พอลไม่กล้าเพียกับนั่นยังไงว่าปีนี้ยังจับเตอร์ยังมุดหน้าเพียบต่อทักที่ไปช่างแล้วยังเอาให้พอลระบาดปีนั้นมันเป็นเพราะอนาคตเตอร์ไอ้ต้องตายจะมีปุ่นปนบานแม้ที่จับมันเด็ดปุ๊บมีให้พอลแต่กล้าเพียกไอ้มันใส่ก็มีให้พอลพอจับมันเด็ดมันใส่ก็มีให้พอลแบบจับได้เป็นไงโอเคจังบานโดยเคลียร์ทำใจยันเมนจำนวนที่เล็บไอ้เราไม่ท้า